แฟนๆ ตี้เคารพรักเจ้า วันนี้วันเสาร์นะเจ้าเน่อ วันเสาร์วันดี วันดีเจ้า เสาร์ตี้ 14 เดือนมีนาคม พุทธศักราช 2569 นะเจ้า เป๋นเดือน 6 เหนือนะเจ้าปี้น้อง แล้วก็เดือน 4 ใต้ ใต้นี่หมายความว่าเป๋นเดือน 4 ตางกรุงเทพฯ นะเจ้า แล้วก็เป๋นเดือนแฮมแล้วนะ จะเดือนดับแล้วเน่อ เดือนแฮม 11 ค่ำเจ้า ถ้าเดือน 6 เหนือนี่เสียวันอังคารเลยเจ้าปี้น้อง ข้าเจ้าจัดรายก๋านไปก็ยิ้มผุยิ้มพะเน่อ ยิ้มว่าหยัง เพราะว่าวันนี้ได้เยียะก๋านใหญ่ โอ้ย อันเปิ้นฮ้องหยัง โล่งใจ๋โปร่งใจ๋แต๊เน่อ โล่งใจ๋เรื่องหยัง เนื่องจากวันนี้เป๋นวันสำคัญของคนลำปาง จาวนคร นครเขลางค์เน่อเจ้าปี้น้อง คือเฮาได้มีละ เหมือนกับได้เจิญป้อปิ๊กมาอยู่บ้านเนาะ เจิญป้อปิ๊กมาอยู่บ้าน หมายความว่าอัญเชิญเนาะ อัญเชิญพระเจ้าอนันตยศ ซึ่งเป๋นปฐมกษัตริย์เนาะ ของเขลางค์นครเนาะ มาหื้อได้ปรากฏเนาะ บ่ใจ้อู้เอาเนาะ บ่ใจ้ได้เขียนไว้ในหนังสือบ่ดายอี้นะ บ่ใจ้เล่ากั๋น แต่วันนี้นี่ได้มีฮูปหล่อของพระองค์ท่านนะเจ้า สถิตสถาพรอยู่บนแท่นจาดงามนะ เปิ้นฮ้องว่าซุ้มแก้วอี้นะเจ้า ตี้วัดพระเจ้าตันใจ๋ ข้าเจ้าได้มีโอกาสไปทำงาน แล้วก็ดีใจ๋ตี้ได้ฮ่วมงานกับชาว สวท ลำปางนะเจ้า เพราะว่าอันแม่นมันจะวุ่นวั่น วุ่นวั่น หมายความว่าแม่นมันจะมีคนเป๋นร้อยเป๋นปันน่ะเจ้า ในวันงานแต่เจ๊านี่นะ ข้าเจ้าก็ยังหันหน้าอยู่เน่อ หันหน้าน้องก้อย คุณอัชราภรณ์ ปวงจันทร์ หันหน้าน้องบรรหาร สุยะเน่อ ซึ่งเป๋นก๋องทัพใหญ่ เปิ้นว่า โอ้ คณะทำงานน่ะ ไปสัก 20 คนได้ นับดูมีสองคนเนี่ย แต่ว่าน้องยุ้ยก็เยียะก๋านอยู่นะเจ้า หมายความว่าน้องกาญจนา ฟูปิงเฮานี่นะ ในเรื่องฝีมือตัดต่อนี่ก็บ่เป๋นสองรองใผนะเจ้าเน่อ และปี้น้องเจ้า วันนี้นะ ฝนตกมา 3 วันแล้วนะเจ้าเนาะ แต่วันนี้ฟ้าโป่ง แผ่นดินชะอุ่ม แผ่นดินชะอุ่ม ผู้คนมากั๋นนะเจ้า บ่ฮ้อนเนาะ เนี่ยเปิ้นว่าบารมีแผ่ปกเนาะ บารมีแผ่ปกพสกนิกรนะเจ้า ข้าเจ้าตึงจะว่าจะเนี่ย อันเพราะว่าตั๋วข้าเจ้าเองนี่ขนคิงลุกเนาะ บ่ฮู้ว่าคนใผท่านใดตี้ไปบ้านกั๋นพ่องอะ ก็ส่งข่าวเข้ามาเน่อ วันนี้จัดรายก๋านสดเน่อปี้น้อง 054 224 556 นะ หมุนโทรศัพท์เข้ามาแบ่งปั๋นความฮู้สึกดีๆ กำเนี่ยเฮาจะมีลำปาง เจ้าว่ากำว่าก้านกุงรุ่งเรืองนี่มันก็เกิดขึ้นได้นะเจ้า เพราะอะหยัง พสกนิกรล้วนแสดงความกตัญญูกตเวที และก็สร้างรากเหง้าเนาะ ใผมีลูกมีหลานมีเหลนก็จะอู้ได้ว่า ลูกเหย เมืองละกอนนี่นะ เมืองเขลางค์นครนี่นะ มีอายุบ่ใจ้น้อยๆ เน่อสูเขา เอ้นะ เปิ้นเป๋นร้อย เฮาเป๋นปันเน่อ แต่เจ๊านี่มีคนในกลุ่มนะเจ้าว่า บ่ใจ้ปันอย่างเดียวนะป้า เป๋นหมื่นๆ ปี๋แล้วก็มีมนุษย์เกาะคาแล้วเอ้เนาะ อ๋อ คุณหมอเจ้า คุณหมอตี้มาฮ่วมในงานบอก โอ้ ถ้าย้อนรอยถอยหลังไปนะเจ้า ก็เป๋นหมื่นเป๋นล้านนะปี๋นะป้า ไอ้นะ ถ้าว่าล้านมันมาจากไหนหมอ ก็เปิ้นปะหอยเนาะ หอยขม หอยขมน้ำจืดนะเจ้า ตี้ตางแม่เมาะนี่เจ้า เป๋นจั้นหินนะเจ้า ตี้ฝังลึกนะเจ้า เป๋นจั้นหินหนาขนาดเลย โอ้โห ตี้ไหนจะมี ได้แหมคนนึ่ง ขณะตี้เฮารอนะเจ้า รอพระรูปหื้อมีก๋านเคลื่อนรถนะเจ้า ตี้อันนำนะ นำพระรูปเข้าน่ะ ยังรออยู่ อันแถมคนว่า บ่ใจ้หอยอย่างเดียวนะ ลำปางมีภูเขาไฟด้วยเนาะ เออ แต่ข้าเจ้าก็นึกได้เนาะ อาจ๋ารย์ศักดิ์ รัตนชัยเนี่ย ต้านเกยเอาเพลงเนาะ เพลงเกี่ยวกับภูเขาไฟเนี่ยเจ้า มาหาข้าเจ้าแล้วว่า ป้าพิมพ์ เปิ้นฮ้องเจ้าน้องพิมพ์เนาะ อันฟังเพลงนี่ลอ แล้วก็ทำ ระบำหื้อจิ่ม อี้นะเจ้า ระบำเกี่ยวกับภูเขาไฟอี้เนาะ โอ้ ปี้น้องเจ้า วันนี้ก็เลยเป๋นปีติเนาะ โอ้โห ข้าเจ้าอยากจะเล่า แต่ว่ามันบ่สะใจ๋เต้า มันบ่อิ่มใจ๋เต้า เดี๋ยวต้านเปิดเน่อ เฟซบุ๊กเพจของ สวท ลำปางเน่อ จะมีก๋านตัดต่อ ต้านจะได้ดูอย่างอิ่มเอมเลย และจะเอาลงในยูทูบตวยนะเจ้า อันนี้ข้าเจ้าได้รับแจ้งมาจากน้องยุ้ยนะเจ้า ว่าเดี๋ยวจะจัดก๋านอย่างดี มันจะบ่สูญหายไปไหน วันสำคัญวันนี้ บ่มีแล้วเจ้า ว่าเมืองต้องคำสาป บ่มีแล้วเจ้า เพราะว่าหยัง เฮาได้แสดงกตัญญูตาคุณเนาะ แล้วก็ไปทำบุญเนาะ โอ้โห วันนี้มีพิธีตางล้านนา ซึ่งใผบ่ได้ไปก็ดูยูทูบเอาเน่อเจ้าเน่อ แต่ข้าเจ้าอยากจะบอกว่า ได้ดำเนินพยายามนะเจ้า อย่างยิ่ง ตี้จะหื้อเป๋นไปต๋ามประเวณีล้านนาเนาะ โอ้ ข้าเจ้าก็มาฮู้จักนายโฮงนี่เนาะ เออ มันแปลว่าอะหยังอี้เนาะ โอ้ อันเปิ้นฮ้องว่าเป๋นคนตี้ทำหน้าตี้ประจ๋ำ ถ้าจะอู้ไปก็คือ ถ้าเกี่ยวกับนายโฮงนี่นะ มันมีผีบ้านผีเฮือนเนาะ ข้าเจ้าจะอู้เองก็กึ๊ดว่าจะบ่ถูกบ่ทิ่มเนาะ เดี๋ยวจะต้องเอามาอธิบาย แต่จะเล่าหื้อฟังว่า ฮะ นายโฮงมาเกี่ยวหยังกับนี่เนาะ มันมาเกี่ยวต๋อนตี้หลังจากเสร็จพิธีสงฆ์แล้วอะเจ้าเนาะ ก็มีพิธีตานขันดอกนี่นะคะ ก็เหมือนกับว่าถวายช่อดอกไม้จะนั่นนะกั๋นเนาะ ตานขันดอก ซึ่งผู้ทำหน้าตี้ตานนี่นะเจ้า คือต้านผู้ว่าราชก๋านเนาะ ต้องของเมืองลำปางเลย เหมือนกับเจ้าเมืองลำปางเลยนะเจ้า ทำหน้าตี้นี่ แล้วต่อจากนั้นก็เป๋นก๋านตานขันข้าวพระเจ้าแผ่นดินเจ้า โอ้โห ตานขันข้าวพระเจ้าแผ่นดินเนี่ยเปิ้นก็ฮ้องเนาะ เปิ้นฮ้องกำลังนายโฮง ข้าเจ้าก็ว่า เอ๊ะ มันเป๋นกำใหม่สำหรับข้าเจ้านะเจ้า อู้ เปิ้นก็มากั๋นเต๋มหั้นเน่อ ทำพิธีกราบไหว้เนาะ มันน่าตื่นเต้นแต๊ๆ เลยเจ้า มันเป๋นก๋านย้อนเอาประเพณีตี้เฮาบ่เกยหัน อย่างข้าเจ้านี่อยู่ในเวียงนี่บ่เกยหันเจ้าเนาะ แต่ว่าเปิ้นก็มีก๋านตาน มันซาบซึ้งเนาะ เฮาบ่ได้มองว่าเป๋นฮูปหล่อโลหะบ่ดาย แต่เฮามองว่ามีชีวิตจิตใจ๋ มีอำนาจ มีพลัง อยู่ในองค์พระรูปนั่นนะเจ้าเนาะ อันปี้น้องเจ้าไปกราบไปไหว้เนาะ ไปไหว้ไปสาเนาะ อันข้าเจ้าอยากจะเล่าหื้อฟัง แต่ว่าฟังข้าเจ้าเล่าแล้ว ต้องไปเปิดยูทูบเน่อเจ้า แหม จะหันตั้งแต่ต้น เปิ้นฮ้องว่าหยัง บุญมีนักมีหลาย ขนาดตี้ว่าไฟดับในงานต๋อนต้นนะเจ้า แต่ทีมงาน สวท ก็สามารถเนาะ มันดับไปกำเดียวต๋อนต้นบ่เป๋นหยังอี้เนาะ ก็สามารถตี้จะทำก๋านบันทึกเนาะ บันทึกสดนะเจ้า จ๋นพดจ๋นแผว 11 โมงป๋ายเกือบเที่ยงนั่นนะเจ้า หื้อต้านได้ชมอย่างเต็มอิ่มเนาะ เป๋นเวลาเกือบ 2 ชั่วโมงเนาะ 3 ชั่วโมงแหมซ้ำเอาต๋อนต้นด้วยเนาะ เพราะฉะนั้นข้าเจ้าก็กึ๊ดว่าหมู่เฮาคนลำปางตังหลาย บ่เป๋นหยังเจ้า บ่ได้ไปเนาะ บ่ได้เอาตั๋วไปเนาะ ก็สามารถชื่นชมได้ อย่าลืมฟังเสียงหัวใจ๋ตั๋วเก่าเน่อ ฟังเสียงหัวใจ๋ตั๋วเก่าว่า ฮู้สึกจาใด ตี้บ้านเมืองเฮาประเดี๋ยวนี้งดงาม และเหมือนกับได้เจิญป้อเจิญแม่เนาะ มาอยู่ด้วย มันอบอุ่นขนาดไหน ฟังเสียงหัวใจ๋ของต้านเน่อเจ้า ทั้งนี้ก็อยากจะขอบคุณไปตางเครือข่ายลำปางรักเมืองเก่า ขอบคุณไปยังฝ่ายเจ้าหน้าตี้ ฝ่ายจังหวัด ฝ่ายจังหวัดซึ่งประกอบด้วยเจ้าหน้าตี้ทุกฝ่ายเนาะเจ้า ตี้ลงมา บ่ใจ้เล่นเองนะเจ้า ลงมาทำเองนะเจ้าเนาะ ขอบคุณไปตางมณฑลทหารบกตี้ 32 ข้าเจ้าได้ยินมากับหูเนาะ เปิ้นว่า โอ้ย งานนี้ถ้าบ่มีทหารนี่นะ ถ้าบ่มีทหาร บ่สำเร็จ ข้าเจ้ายอมเลย ข้าเจ้าพยักหน้าและยกมือไหว้เลยเจ้า ว่าสาธุ เรื่องของกษัตริย์ต้องคู่ไปเนาะ กับทหาร ดังกำของท่านผู้บัญชาการมณฑลทหารบกตี้ 32 นะเจ้า ปรากฏว่าท่านได้กล่าวในก๋านตี้จะทำก๋านยกเนาะ ย้ายออกจากค่ายเมื่อ 2 วันนี้นะเจ้า ท่านอู้เลยเจ้า ทหารทำงานเต็มที่ งานนี้ทุ่มเท เพราะเราคือทหารของพระราชา โอ้โห อู้กำตึกแต๊ๆ เพราะฉะนั้นก็เต็มที่เต็มใจ๋แต๊ๆ ข้าเจ้าอู้อย่างตื่นเต้น อู้อย่างตื่นเต้นด้วยอารมณ์นี่นะเจ้า เพราะว่าคิดว่างานใหญ่ของจังหวัดลำปางคงจะแบบนี้นะเจ้า คงจะจัดบ่บ่อยนัก และครั้งนี้ก็คงเป๋นครั้งสำคัญเนาะ เพราะเกี่ยวกับกษัตริย์ เกี่ยวกับวงศ์เนาะ ต้องบอกว่าวงศ์เก๊า วงศ์เริ่มต้นเนาะ เพราะว่าหยังว่าเริ่มต้น เพราะว่าพระเจ้าอานันต์ ต้องบอกว่าพระเจ้าแผ่นดินตี้มาสร้างนะเจ้า พระเจ้าอานันตยศนี่นะ เปิ้นบ่ได้มาชิงเมืองเน่อเจ้า เปิ้นบ่ได้ยกก๋องทัพมาชิงเมือง เปิ้นฮับกำแนะนำจากพระมารดา คือพระนางจามเตวี กษัตรีแห่งหริภุญชยนคร ดู โอด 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 อัน คือมาสร้างเมืองใหม่ บ่ต้องน้อยอกหมองใจ๋เนาะ บ่ต้องกึ๊ดว่าปี้ได้ครองละปูนแล้ว และตั๋วท่านบ่ได้ครองเมืองไปเลย สร้างใหม่ โอ้ ข้าเจ้ามองว่า เปิ้นเป๋นแม่ตี้สุดยอดแต๊ๆ หื้อกำลังใจ๋ลูกเนาะ แล้วก็บ่ส่งเสริมด้วย ส่งเสริมจาใด หลังจากว่าพระเจ้าอานันตยศมาสร้างเมืองนักเขลางค์นครแล้วนะเจ้า ท่านก็เสด็จมาเจ้า เสด็จมายังเขลางค์นคร เพื่อเยี่ยมพระโอรสพระเจ้าอานันตยศ บ่ได้เยี่ยม 3 วัน 4 วันนะเจ้า เยี่ยมแล้วก็บอกลูกว่า จะขออยู่ตวย เพราะฉะนั้นปี้น้องเจ้า ต้านฮู้เลยนะเจ้า ว่าแผ่นดินละกอนเฮานี่ พระนางจามเตวีได้เสด็จมาประทับนะเจ้า อยู่เป๋นเวลาเถิง 6 ปี๋เจ้าปี้น้อง 6 ปี๋เนี่ยอยู่กับลูกหล้า มีสองคน บ่ฮู้เปิ้นฮ้องลูกหล้าก่อเนาะ ฝาแฝดนี่นะ ก็คือองค์น้อง เป๋นเวลาตั้ง 6 ปี๋ ต่อมาเมื่อประชวร แสดงว่าบ่สบายเนาะ แล้วก็ต่อใน บ่ใจ้มาแบบกษัตรีนะคะ ต้านมาแล้วต้านก็ป๋งเลย บ่เอาแล้ว ทรัพย์สินศฤงคารตังหลายเนาะ บ่เอาแล้ว เฮาจะบวช เพราะฉะนั้นก็เลยเป๋นคราวนี้นะเจ้า จะเห็นว่าเป๋นพระรูปของพระนางจามเทวี สีขาวล้วนเลยเจ้า สีขาวล้วนเลย ในแบบว่านุ่งห่มแบบแม่ชีพราหมณ์ แม่ชีพราหมณ์ จามเทวี เฮาฮ้องอี้นะเจ้า เพราะว่าต้านสละแล้วซึ่งทางโลกนะเจ้าเนาะ พระโอรสก็จัดดีเจ้า ข้าเจ้าก็ขอบคุณเนาะ ตี้มีคนถามในงานนะเจ้าว่า แล้วเนี่ยหยังมาแป๋ง มาตั้งพระรูปพระเจ้าอนันตยศ ตี้วัดพระเจ้าตันใจ๋ ว่าจานี้นะ ข้าเจ้าก็บอกว่า โอ้ มันมีตี้มาตี้ไป จากกำ ต้องบอกว่าเลือกตั้งหลายตี้นะเจ้า แต่มันลงตี้นี้ ซึ่งต้านเจ้าอาวาสเนาะ ตี้วัดพระเจ้าตันใจ๋เนี่ย ต้านเปิดตางเลยเจ้า บอกแป๋งตี้นี้ได้ และตี้นี้ของต้านเจ้าอาวาสนะคะ ก็คือบริเวณลานกว้าง หน้าวัดเลยเจ้า เข้าประตู๋เนาะ เข้าประตู๋โขงไปนี่นะ เป๋นลานกว้าง ปลูกต้นไม้ใหญ่ไว้เยอะแยะเลย ต้านเจ้าอาวาสเป๋นผู้ตี้ฮักเก๊าไม้เนาะ ก็ยังเต็มตี้เต็มใจ๋ว่า อันนี้ควักเอาไปเต๊อะ ควักเอาไปแป๋ว่า ขุดไปเบ้าไปนะเจ้า อันนี้ตัดออกเต๊อะ เนี่ย อันนี้ย้ายเต๊อะ ต้านผ่อนะเจ้า พอต้านเจ้าอาวาสเปิดเนาะ เปิด เริ่มประเดิมหื้อจานี้ หมู่เฮาก็เทใจ๋เต็มตี้นะเจ้าเนาะ เพราะฉะนั้น จึงเกิดวันนี้ขึ้น ว่าหื้อมาสร้างตี้ตรงนี้ เนื่องจากเจื้อว่า อันนี้เนาะ เจื้อว่า บริเวณเนี่ยนะเจ้า คือวัดพระเจ้าตันใจ๋ วัดกู่คำ วัดกู่ขาวเนาะ บริเวณเนี่ยนะเจ้า คือบริเวณตี้พระเจ้าอนันตยศ พระโอรสนะเจ้า ตัดสินใจ๋ว่าจะแป๋งเวียงวังหื้อเสด็จแม่ ปี้น้องก็ พอข้าเจ้าว่าเวียงวังจะไปนึกว่ามันกว้างอี้เนาะ สุดลูกหูลูกต๋า บ่ใจ้เจ้า กำว่าเวียงเนาะ เวียงของเสด็จแม่นี่ก็คือบริเวณเนาะ ตี้อยู่ ตี้ประทับพอสมควร ซ้ำเปิ้นบวช เปิ้นเป๋นอันแม่ชีเนาะ แม่ชีพราหมณ์เนี่ย เปิ้นบ่ปรารถนาหยังละเจ้า บ่ใจ้ต้องมีบริเวณเวียงตี้กว้างใหญ่ไพศาล มีอาคารใหญ่โกหรู บ่ใจ้ละเจ้า เป๋นตี้พอจะพำนักได้ ต๋ามเพศเนาะ บรรพชิตเนี่ยนะ เปิ้นบวชเจ้านะ เปิ้นบวชเป๋นแม่ชี แล้วตั้งจื้อตรงนี้ว่า เวียงอาลำพางเนาะ ปี้น้องจะได้ฮู้ว่า เออ จื้อนี้กะ เอนะ อาลำพางนี่นะเจ้า กำว่าพางนี่สะกดด้วยตั๋วพอพานเน่อเจ้า ปี้น้อง ผอสำเภานี่บ่ใจ้เน่อเจ้า ข้าเจ้าก็มาอยู่ในแวดวงนี่ ก็ได้ฮู้ได้หันจะเนี่ยเจ้าเนาะ เวียงอาลำพางเน่อเจ้า เสด็จแม่ก็อยู่ตี้เวียงเนี่ยเจ้า เป๋นข้อสันนิษฐาน ตึงข้าเจ้าขออนุญาตอ้างอิงเอาจากเอกสารของท่านอาจารย์ศักดิ์ ศักดิ์เสริญรัตนชัยนะเจ้า ผู้คร่ำหวอดอยู่ในวงการประวัติศาสตร์ท้องถิ่นนะเจ้า เปิ้นสันนิษฐานว่าน่าจะเป๋นตี้นี่ เพราะมีกำบันทึกไว้ในแผ่นปั๊บเนาะ ของโบราณนะเจ้า บอกว่า พระเจ้าอนันตยศผู้ลูกนะเจ้า เสด็จมาเยี่ยมพระแม่แทบจะทุกวัน ถ้าว่าแทบจะทุกวันก็คือใก้ๆ เนาะ เฮาก็สันนิษฐานเหมือนกั๋นนะเจ้า ว่า เอ๊ะ เวียงอาลำพางของพระแม่จามเตวีนี่ อาจจะอยู่ตะไปตางเกาะขาเนาะ แต่พอดูระยะทางและกำบันทึกตี้บอกว่าเสด็จไปเยี่ยมพระแม่ทุกๆ วัน ก็เลยตีความเอาไว้ว่าน่าจะเป๋นตรงนี้แหละ น่าจะ นี่เหตุผลตี้นึ่งนะเจ้า เหตุผลตี้สอง กำว่าเวียงวังนี่นะเจ้า มักจะต้องสร้างแล้วล้อมรอบด้วยคูน้ำนะเจ้าเนาะ หมู่เฮาก็ไปเยี่ยมไปแอ่วนะ ต๋อนตี้เริ่มจะแป๋งตี้ แป๋งฐานอนุสาวรีย์นะเจ้า ก็ได้ไปเยี่ยมตี้วัด ก็ตั๊กนะเจ้าว่า เออ คูน้ำนี่ คือเนาะ มันอย่างคือน่ะ มันมีเป๋นคูน้ำ เป๋นบ่อน้ำ เป๋นสระน้ำ กะเจ้า เห็นเนาะ ถาม โอ้ ท่านเจ้าอาวาสเนาะ ท่านก็มีอายุแล้ว ก็ฮู้ ก็หัน ท่านบอกบ่ใจ้นะ แต๊ๆ เนี่ยมันมีสี่ด้านล้อมรอบ มันถมไปเหียนักแล้ว พอมันถมไปเหียนัก ก็แปลว่าตี้ตรงนี้เคยถูกล้อมรอบด้วยน้ำสี่ด้านนะ นี่เป๋นข้อสันนิษฐานนะเจ้า ข้อสันนิษฐานตี้สองว่า นี่เคยเป๋นเวียงนะ เวียงตี้อยู่อาศัยของเจ้าตังหลายนะเจ้าเนาะ ปี้น้องเจ้า เพราะฉะนั้นก็เลยตอบกำถามปี้น้องไปก่อนเนาะ ว่าสร้างตี้นี่เพราะสันนิษฐานว่าเป๋นเวียงวังของเสด็จแม่เนาะ คือพระนางจามเทวี แล้วก็ดีตี้สุดเลยเจ้า เหมือนท่านได้กลับมาสู่ความรัก ความอบอุ่นของผู้เป๋นราชมารดานะเจ้า ข้าเจ้าอยากหื้อท่านหันบรรยากาศ โดยจะบ่หื้อมันซ้ำกับในคลิปนะเจ้า ตี้จะนำมานำเสนอ ตัง สวท. จะนำเสนอในยูทูบนะเจ้า แต่ข้าเจ้าอยากหื้อหันในบรรยากาศ ข้าเจ้าก็เปิงใจ๋ตี้ต่างจังหวัด เปิ้นแบ่งงาน เกิ่งวันนี่นะ เกิ่งเจ๊านะเจ้า ออกเป๋นห้าช่วงด้วยกั๋นเนาะ ห้าช่วงด้วยกั๋น เข้าใจ๋ง่ายเจ้า ขอบพระคุณนะเจ้า ไปตาง ต้องบอกว่าผู้อำนวยก๋านเนาะ ฝ่ายจัดก๋านงานพิธีตังหลายนะเจ้า ต้องบอกว่าต้านแบ่งไว้เป๋นห้าต๋อนด้วยกั๋น ต๋อนตี้นึ่งนะเจ้านะ ต๋อนตี้นึ่ง พิธีอัญเชิญพระรูปพระเจ้าอนันตยศ ปฐมกษัตริย์เขลางค์นคร โดยขบวนรถยนต์ นะเจ้า ต้านจินตนาก๋านไปต๋ามข้าเจ้าเน่อ ออกจากตี้ไหน ออกจากมณฑลทหารบกตี้ 32 ไปไหน ไปยังโรงเรียนบ้านปงสนุก เวลาใด 7 โมงเจ๊าค่ะนะ แล้วปรากฏว่าในขบวนนี่ ต้านผู้บัญชาก๋านทหารบก ต้านผู้บัญชาก๋านมณฑลทหารบกนะเจ้า ต้องก๋านเลยเจ้าตี้จะหื้อได้บรรยากาศในยุคนั้น ย้อนรอยถอยหลังไปเถิงปันกว่าปี๋ ต้านหื้อกำแนะนำว่า ควรจะมีบรรยากาศอันแบบโบราณ และต้านก็มีดำริตี้จะแต่งชุดทหารโบราณขึ้นนั่งนะ ขึ้นนั่งในรถตี้อัญเชิญพระรูปไปด้วย ออกจากมณฑลทหารบกตี้ 32 ข้าเจ้าก็เป๋นต๋า ต้องบอกว่ามีบุญเนาะ หลบรถ หลบตังปุ้นตังเพ่นะ กั๋วรถติดเนาะ ก็ไปออกปุ้นสะพานจ๊างเผือกนะ แล้วก็กะว่าจะไปตางโฮงฆ่าสัตว์เก่า เป๋นว่าขบวนของอันทหารตี้เปิ้นจะอัญเชิญจากมณฑลทหารบกตี้ 32 ไปโรงเรียนบ้านปงสนุก นำหน้าข้าเจ้าไปก่อน ข้าเจ้าก็ตวยก้นไปกั๋นเนาะ ก็บ่เป๋นติดขัดอะหยังเจ้า ก็ตวยไป พอไปเถิงสี่แยกม้าขาว เปิ้นก็ไปปงสนุก ข้าเจ้าก็เลี้ยวขวาเข้าไปตางเส้นถนนตี้จะไปวัดพระเจ้าตันใจ๋ ได้พอดิบพอดี บ่เสียก๋านเสียงาน ได้เวลาตรงต๋ามนัดเลยเจ้า จากนั้นนะเจ้า พอเวลาเปิ้นก็ไปเกียมก๋านกั๋นเนาะ ตี้โรงเรียนบ้านปงสนุก โอ้โห ตั้งเป๋นก๋องเป๋นก๋องนะเจ้า ก๋องก๋องนี่หมายความว่าขบวนขบวนเนาะ มีหลายขบวนขนาดเนาะ แล้วเชิญเครื่องประกอบนะ เสมือนนึ่งอัญเชิญกษัตริย์ นี่ข้าเจ้าอยากหื้อว่า มันไปหันแล้วขนคิงลุกเนาะ ก็มีขบวนตี้อัญเชิญธงจ่อจ้างเนี่ยนะ ธงจ่อจ้างนี่ ต้านนึกบ่ออกก็ดูในยูทูบนะเจ้า มีแน่นอน เป๋นธงสามเหลี่ยมเจ้า สีแดง มีฮูปจ๊างอยู่ตรงก๋าง เป๋นสามเหลี่ยมนะเจ้า กำว่าจ่อจ้าง จ่อก็คือบ้าน ช่อนั่นน่ะเนาะ เป๋นช่อช้าง จ่อน่ะ เฮาใจ๊ยามไหน ยามเมื่อชนะศึกเจ้า แล้วก็นอกจากนั้นก็เอามาใจ๊ในงานมงคลนะ ก็มีธงจ่อจ้างนะเจ้า ซึ่งจะถือเนาะ ถือประจ๋ำแต่ละคนโดยทหารเนาะ ต้องบอกว่าทหารหาญในชุดโบราณนะเจ้าเนาะ ก๋ำธงช่อช้างนี่นะเจ้า จากนั้นก็มีขบวนอัญเชิญเครื่องสูง แหม อู้ว่ากำว่าเครื่องสูงนะเจ้า เฮาก็ฮู้แล้วว่าต้องเป๋นสำหรับพระมหากษัตริย์เต้าอั้นเนาะ ในนี่เปิ้นอธิบายหื้อข้าเจ้าเข้าใจ๋ว่า เครื่องสูง หรือเครื่องเทียมยศ หรือเครื่องราชกกุธภัณฑ์ โอ้โห เพราะว่าราชกกุธภัณฑ์ เฮาต้องนึกอย่างแล้ว นึกเถิงพระเจ้าแผ่นดินอย่างเดียว มีฉัตรนะเจ้า มีแส้จามรี มีบังสูรย์เนาะ แล้วก็บังแสก คือบังสูรย์บังแสกนี่คล้ายๆ หวีอะเจ้า คล้ายๆ พัดเนาะ แล้วก็พัดโบกเนาะ แต่ตี้ในงานนี่ข้าเจ้าหันพัดโบกเปิ้นตัดเป๋นฮูปหัวนาคนะเจ้า เป๋นฮูปหัวนาค โอ้ งามขนาดเจ้า สีออกแดงๆ คล้ำๆ เนาะ โอ้ ดูแล้วคือเนาะ เป๋นเครื่องประกอบพระราชอิสริยยศของพระมหากษัตริย์ ใช้ในขบวนแห่ ปี้น้องเจ้า งานอะหยังแน่ตี้เฮาจะได้หัน หลายคนตี้เดินทางมาจากกรุงเทพ โคราช ลพบุรีนะเจ้า และอีกจังหวัดตี้เปิ้นเขียนป้ายมานะ ล้วนตั้งใจ๋มา เปิ้นฮ้องว่าใจ๋มาก่อนนะเจ้า ระยะทางเป๋นรองเนาะ มาฮู้มาหันเนาะ ในพิธีนี้ และปี้น้องเจ้า จากขบวนตี้เจิญธงจ่อจ้าง เจิญเครื่องสูงนะเจ้า ก็ต่อไปก็มีเครื่องหลวงแน่นะ เครื่องหลวง เฮานี่บ่ต้องว่า เฮานึกบ่ออก แต่ข้าเจ้าอยากจะอู้หื้อฟังว่า อ๋อ ถ้าอู้เถิงก๋านทำงานใหญ่ๆ ระดับเจ้า พระเจ้าแผ่นดินนี่เนาะ เปิ้นจะประกอบด้วยสิ่งเหล่านี้แหละเนาะ ธงจ่อจ้างเนาะ เครื่องหลวงเนาะ เครื่องสูง มาเครื่องหลวงนะเจ้า มันเป๋นเครื่องราชสักการะแบบล้านนา เอาล่ะ อันนี้เริ่มแล้วนะเจ้า คือจังหวัดอื่นตี้บ่ใจ้อยู่ตางภาคเหนือจะบ่มีนะเจ้า เครื่องราชสักการะแบบล้านนา มันเป๋นภูมิปัญญาหัตถกรรมพื้นบ้าน ต้านต๋ายลอ มันเป๋นจาใดแน่ เครื่องราชสักการะแบบล้านนา และเป๋นภูมิปัญญาพื้นบ้าน อ๋อ เป๋นจานี้เจ้า เปิ้นเอาหมากแห้งเนาะ หมากแห้งมาฮ้อยเป๋นพุ่มเนาะ นึกออกแล้วเนาะ หมากแห้งน่ะ ตี้เป๋นหมาก กิ๋นหมากเนี่ยเนาะ ผลหมากนะเจ้า มาฮ้อยเป๋นพุ่ม เพื่อสื่อเถิงก๋านตานหื้อกับบรรพบุรุษ เอาล่ะ เพราะว่าอย่างบรรพบุรุษเฮากิ๋นหมากเนาะ ต่อไปนะเจ้า หมากเป๋ง อันนี้เป๋นหยัง เป๋นครัวตี้สานจากใบต๋องเจ้า สานหื้อเป๋นดอกไม้เนาะ เพื่อสื่อหยัง สื่อว่ามันเป๋นปัจจัยเจ้า ปัจจัยตี้จะเซาสี่อย่าง ตี้จะเหมือนตานหื้อได้กิ๋นได้ใจ๊นะเจ้าเนาะ ต่อไปต้นเผิ้ง พออู้อี้ปี้น้องก็จะนึกเถิงขี้เผิ้งเนาะ ก็แต๊ละเจ้า ขี้ผึ้ง ปั้นเป๋นดอกไม้ เอ้ย งามแต๊ สื่อเถิงสติปัญญาและความบริสุทธิ์นะเจ้า แล้วต่อจากนั้นอีกสองสิ่งคือต้นเทียน เทียนบูชา สื่อเถิงแสงสว่างเนาะ สุดท้ายเจ้า ต้นดอก ดอกไม้กระดาษเงินทอง สื่อเถิงก๋านบูชานะเจ้า บูชาเนาะ กระดาษเงินกระดาษทอง ความอุดมสมบูรณ์ร่ำรวยนะเจ้า เนี่ย หันก่อ ถ้าเฮาได้ฮู้ละ เฮาไปดูเนี่ย มันจะมีความหมายจ๊าดนักนะเจ้า แล้วก๋านอัญเชิญเครื่องหลวงนี่มีเฉพาะตางล้านนานะเจ้าเน่อ ประกอบด้วยห้าสิ่งนี่ โอ้โห อันถ้าปี้น้องได้ฮู้เรื่องนี้เหียก่อน ก็จะดูขบวนต่างๆ อย่างมีความหมายเนาะ บ่เป๋นหยัง พอมาฮู้อี้แล้วก็เป๋นก๋านเพิ่มพูนเนาะเจ้าเนาะ จากนั้นนะเจ้า พอขบวนเหล่านี้ผ่านไป ก็จะประกอบตวยมาด้วยจ๊างเจ้า ต้องขอบพระคุณไปตางนะ สถาบันคชบาล ซึ่งก็สมบูรณ์มาก ตั้งอยู่ตี้ลำปางเฮาเนี่ย ขอความร่วมมือเมื่อใดนะเจ้า บ่มีกำว่าปฏิเสธเลย มีแต่ว่าจะเอาจ๊างกี่เจือก ปี้น้องตังหลายก็นักเจ้า ตัดต้นกล้วย ตัดกล้วยเป๋นเครือเนาะ ตัดอ้อยเนาะ เอามาปั่น เอามาเผื่อจ๊างตี้สามเจือกตี้มาคอยอยู่นะเจ้า แม้ข้าเจ้าเสียดาย เซาะหาแต่เนิบ่ปะ พยายามจะเจอควาญนะเจ้า เพื่อจะถามว่าจ๊างน่าฮักตึงสามเจือกนี่เปิ้นจื้อหยัง เอ้นะ ก็ยังบ่ได้จื้อเตื้อ วันหน้าจะมาเล่าหื้อฟังเน่อ มีจ๊างสามเจือก เอามาเยียะหยังนี่นะ เอามาเพื่อหื้อเปิ้นได้มาประจ๋ำหน้าแท่นเนาะ เดินเนาะ แล้วก็บรรทุก อ๋อ ขอบคุณเจ้า เนี่ย อะไร บ่ใจ้ อาวรณ์หา สวัสดีเจ้า สวัสดี สวัสดีเจ้าคนงาม คุณป้านะ จ๋ำได้ยัง อู้จะเอี้ย จ๋ำได้ ชมกั๋นไปก็ชมกั๋นมา เอา ใส่ ได้ก่ะ ใส่เสื้อสวย งามแต๊นะ เจ้า แล้วก็เนี่ยผมเนี่ยจะอ่อนเหีย เออ เจ้า เจ้า คุณยายของเฮา คุณยายกิ่งแก้ว เออ ยายก็ดีใจ๋ ยังจ๋ำยายได้อยู่ จ๋ำได้เจ้า จ๋ำได้เจ้า ยายเจ้า วันนี้ยายไปอะ ฮู้สึกจาใดเจ้า โอ้ ยายตื่นอกตื่นใจ๋ เจ้า เออ เดี๋ยวถามก่อน เดี๋ยวอู้กั๋น ปิ๊กมาเถิงบ้านนะ ฮู้สึกฝนมันจะปอยๆ น่ะน้อง อ๋อ เจ้า ยายก็ว่า เออ บารมีเนาะ เจ้า เออ ต๋อนมีงานมีก๋าน บ่มีฟ้ามีฝนเนาะ แม่นเจ้า เออ ได้ว่าโจคดีนะแต๊น่ะ ใจ้ บารมีของ เจ้า พระมหากษัตริย์แต๊ๆ เนาะเจ้าเนาะ เออ เฮาต้องนับถือเปิ้นไว้ในหัวใจ๋ เออ ยายดีใจ๋ เพราะยายอายุขนาดนี้แล้ว ยายจะได้หันอะหยัง ตี้เปิ้นเนี่ย จะมีโอกาสได้เห็นไหม ไม่เห็นเนาะ แต๊เจ้า จะมีอีกหรือเปล่า โอ้ย เนาะ ใผๆ ก็ชมว่ายายแข็งแรงนะ ยายเดินปู้นเดิน ใครๆ ก็ฮู้จักยายกิ่งแก้วนะ แล้วก็น่ารักมาก ข้าเจ้าอยากจะชื่นชมเนาะ สิ้น เจ้า ยายก็งามนะ เสื้อยายก็สวย แล้วได้ไปเยี่ยมโรงทานพ่องก่อเจ้า โอ้ ได้ก่ะ โอ้ ได้ฮู้จักโรงทานหลายโรงทานเต๊อะ เจ้า เออ เขาก็หื้อยิบ แต่มันบ่ใค่ได้นักเนาะ ค่ะ ก็เอาพอดีตี้เฮาได้กิ๋นน่ะ แม่น ไปกั๋นหลายเนาะ เจ้า ยายเนาะ เออ บรรยากาศ แล้ว วันนั้น ส่วนมากเปิ้นจะไหว้หื้อเจ้าหน้าที่นะ อ๋อ เจ้า แต่ว่ามันจะได้กิ๋นเตื้อน้ำเดียวนะ เจ้า เปิ้นว่าเดี๋ยวก่อน หื้อเก็บไว้หื้อเปิ้น เปิ้นสั่ง 50 ชุด เอาหื้อทหาร เอาหื้อดอกอ่อนจะอั้นจะอี้นะ อ๋อ เจ้า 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 แล้วจาวบ้านถึงจะได้กิ๋น ก็บ่เป๋นหยังเนาะ เจ้า เนาะ บ่เป๋นหยัง เปิ้นมาเยียะก๋านเนาะ ยายเนาะ บ่ใจ้มาตั้งหน้าตั้งต๋ากิ๋น ยายม่วน อิ่มบุญอิ่มต๊อง เจ้า ยายชอบตรงไหนตี้สุด เอาอี้ เอา ในงานเอาเลือกมาหยิบมาเหตุก๋ารณ์หรือเรื่องนึ่งเนาะ หมายถึงชอบจะใด หมายความว่าดูแล้ว ถ้าอู้เถิงแล้วกึ๊ดเติงหาเรื่องนี้ เห ภาพ เออ เอาอี้ ภาพตี้อยู่ในความทรงจ๋ำของยายสักนึ่งภาพ ยายจะชอบหมดน่ะ เออ ชอบ ถ้าอย่างอั้นก็ต้องเปิดเฟซบุ๊กดูเน่อ ตัง ไม่มี สวท ยายบ่ได้เล่น อ๋อ จ้า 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 เล่นจ้า นะ เอาอี้ ต๋อนเนี้ยตี้ยังอยู่อิ่มเอมใจ๋อยู่เนี่ย ยายอยากจะบอกอะหยังพ่อง ยายอยากจะบอกอะหยังก็ได้ ยายบอกว่ายายปึ๊ด ยายโจคดีเนาะ เจ้า ตี้ยายแก่อายุนักขนาดนี้แล้วเนาะ จะมีโอกาสเห็นรายการอะไรดีๆ จะอี้นี่หา เจ้า ยากแล้ว เจ้า ยายได้ ใช่ไหม ยายได้มี ยายมีโอกาสได้ไป ยายไปคนเดียว ใช่ เนี่ยหัวใจ๋แต๊ๆ เลย เจ้า ไปคนเดียวยายบ่ต้องไปง้อใผ ยายไปไหนยายมีกับคนอ้อมเปาะอ้อมป๋อยยาย อันนี้ตัดสินใจ๋ฉายเดี่ยวเลยเนาะ ฉายเดี่ยว เออ ต้องไป ไปไหนก็ฉายเดี่ยว บ่ต้องกั๋ว ค่ะ เนี่ยค่ะ ความเข้มแข็ง ไปเปิ้นจึงมีคนเอ็นดูเนาะ ใช่ ใช่ คนเฒ่า ทุกคนก็ฮัก จ้ะ เป๋นคนเฒ่าก็ดีน่ะเนาะ มีประโยชน์ จ้ะ จ้ะ ยายชอบฟ้อนก่อยาย โอ้ย ชอบ ยายผ่อจ๋นจบ อ๋อ แล้วยายหัน ยายฮู้ก่อ ผ่อฟ้อน แล้วก็ผ่ออ้ายนั่นลำถวายดาบเตี้ย โอ้โห ดูขึงขังเนาะ ฟ้อนตี้คนเดียวตี้ขึ้นไปฟ้อน เจ้า ข้างบน ครูบ้ำ เจ้า ครูบ้ำเนาะ อ๋อ ครูบ้ำแหละ โอ้ เจ้า นั่นน่ะ เปิ้นทำหื้อเจ้านึกเถิงผู้กล้าคนหาญ นี่ คนลำปาง คนละกอนนี่น่ะ คือผู้กล้าคนหาญ ขอบคุณอาจ๋ารย์บ้ำเนาะ ตี้เปิ้นมาฟ้อนมาลำ อ๋อ เหรอฮะ เออ เจ้า เจ้า แล้วก็คนเฒ่า มีคนเฒ่าอยู่คนตี้ลำดาบ กาบดาบ 10 กว่าเล่มในปากอะเนาะ เจ้า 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 โอ้โห นั่นก็เก่งเนาะ เจ้า ดี ดี โอ้โห มันมีตี้ประทับใจ๋หลายอย่าง เจ้า เจ้า มีประทับใจ๋หลายอย่าง จริงๆ ยายก็ถือว่ายายมีบุญ ยายโจคดี ค่ะ ค่ะ เอา ยายโทรเข้ามานี่ก็ได้แผ่บุญหื้อแล้วนะ เจ้า เพราะว่า เจ้า เยียะหื้อคนทำงานเนาะ ขอบคุณเจ้า เยียะหื้อคนทำงาน บางคนนะน้อง บางคนบ่ฮู้อีก คนทำบางคน ยายบอก วันพูกไปก่อ งานหยัง บ่ฮู้ อัน เออ ยายบอก อันก็อยู่แต่บ้านเต๊อะเนาะ เออ มาเจอยายไฮเทค ยายฮู้ว่า ยายเป๋นคุณยายไฮเทค แปลว่าทันสมัยเนาะ เออ เออ บ่ปล่อยตั๋วเองร่วงโรยเนาะ เออ ไม่ปล่อย ยายมีความสุขกับวิทยุน่ะน้อง เจ้า มีอยู่วันนึ่งวิทยุมันเสีย ยายหงุดหงิด อ๋อ โอ๊ย จะฟังรายก๋านนี่ รายก๋านนี่ตี้เฮาเกยมีตี้ สวท อย่าง เจ้า บ่ได้ฟังมันหงุดหงิดแต๊น่ะน้อง น้องก็ถ้าจะ 2 วันทนไม่ได้ต้องลงออกไปกาดไปซื้อวิทยุใหม่นี่ เดี๋ยวถ้ารายก๋านอัน สวท. มีแจกวิทยุ ยายแหนฟังดีๆ เน่อ โอ้ย ยายตึงฮู้หมดอะ เจ้า ยาย เจ้า เขาถาม จาวบ้านเขาถามว่า ยาย ทำไมยายรู้เรื่องอะไรได้ โอ้ย ยายก็ฟัง ลูกบ่าวลูกสาวยาย วิทยุ สวท. เนี่ย นี่น่ะ เออ ลูกบ่าวลูกสาว ได้ฮู้หมด เจ้า ยายจ๋า ยายเป๋น คน เป๋นคนความฮู้น้อยเนาะ โอ้โห ยายจ๋า ยายชอบฟัง ค่ะ ชอบฟังก๋านคุย หมอกมลนี่ก็ เจ้า ชอบอู้ เหมือนกับ ทุกวันศุกร์เนาะ ยายจ๋า เอา ยาย อี้หนา รบกวนคนอื่น รบกวนอาจ๋ารย์ละ ค่ะ บ่กวนเจ้า ขอบพระคุณนะเจ้า โอ้ วันนี้ยายก็บ่เจื้อนะ ถ้าบ่ได้ยินเสียงเนี่ย เจ้า ตี้เป๋นพิธีกรกับลุงโบอะ ค่ะ ค่ะ เออ ยายได้ยินแล้ว ยายอยู่ไหนก็ยายเดินเซาะหา เอ๊ะ เปิ้นอยู่ไหน ไปหาน้องนันทา บ่เจอ เพราะเปิ้นเดิน เปิ้นอยู่หั้นตี้นึ่งเนาะ เจ้า เจ้า แล้วพอดีเดินเซาะหาเสียงน้องกับเสียงลุงโบอยู่ตรงไหน เจ้า เดิน ขอบพระคุณเน่อยายเน่อ น้องก็หันละ ยายกิ่งแก้ว ยายกิ่งแก้ว แต่ตังเสียงเนาะ วันนี้เฮาได้ปะกั๋นแล้ว ข้าเจ้ากอดยายเลยหนานั่นน่ะ ค่ะ โอกาสหน้าโทรเข้ามาอีกนะเจ้า เจ้า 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 สวัสดี เออ เล่าเรื่องเก่าๆ นี่ม่วน เจ้า ขอบคุณนะ ยายชอบฟัง เจ้า ยายฟังทุกวันจันทร์น่ะ เจ้า เจ้า ค่ะ สวัสดีค่ะ วันเสาร์นะ วันเสาร์ไปลืมรายก๋านนี่นะเจ้า เออ ฟังทั้งสองวัน ค่ะ ฟังทั้งสองวัน ขอบพระคุณเจ้า เออ อาจ๋ารย์ใค่หัวม่วนตวย เจ้า เฮาต้องม่วนตวยกั๋นเจ้า สวัสดีเจ้า เจ้า ขอบคุณเจ้า ขอบคุณค่ะ โอ้ เสียงยายกิ่งแก้วเป๋นก๋ำลังใจ๋หื้อคนทำงาน หื้อข้าเจ้าพิมธิดา ดีบุกคำ หื้อน้องกาญจนา ฟูปิง หื้อน้องอัชราพร ปวงจันทร์ และหื้อน้องจายบรรหาร สุยะ ในวันเสาร์ตี้คนพักผ่อนกั๋น เฮายังทำงานทุกเวลา ทุกชั่วโมง เพื่อความสุขของท่านผู้ฟัง อย่าทิ้งอย่าขว้าง 97 เมกะเฮิรตซ์แห่งนี้นะเจ้าเน่อ สวท. ลำปางนะ สถานีวิทยุแห่งประเทศไทยนะ จังหวัดลำปาง คลื่น 97 เมกะเฮิรตซ์แห่งนี้นะเจ้า เฮาจะได้อยู่กู้กั๋นไปนะเจ้าเนาะ มีเรื่องดีๆ มาเล่า ในเวลาท้ายตี้สุดนี้ ข้าเจ้าอยากจะขออนุญาตเอ่ยอ้างและขอบพระคุณ คือเถิงคนตี้ได้มาฮ่วมโฮงตานนะเจ้าเนาะ แล้วก็ขออภัยด้วย ถ้าหากว่าอ่านบ่หมดบ่เสี้ยง แล้วก็บ่ได้จดบ่ได้จานเอาไว้ เพราะว่ามีคนมาเติมมาเพิ่มจ๊าดนักนะเจ้า ในภายหลัง ขอขอบพระคุณอาจ๋ารย์อำพันธ์ พรหมนิ่ม ข้าวมันไก่ 100 ห่อ ร้านกากีนัง ข้าวหน้าเทอริยากิ ข้าวหน้าไก่ คุณกุลชยา เงือกสวยและเพื่อน ก๋วยเตี๋ยวไก่ พ่อเสถียร แม่สุนันทา แสนจิต ก๋วยเตี๋ยวแห้ง และจ๋านบะเป้าโบราณ คุณจินตนา ปันปวง และครอบครัว ชุมชนประตูตาน ก๋วยเตี๋ยวหลอด บริษัทจำกัดป้าปี๋ฟู้ด สนับสนุนลูกชิ้นหมู หมูยอ เพื่อทำอาหาร ขอบคุณคุณพรชนก คุณพรชนก ทาแกง ผัดหมี่กะทินะ แม้รายก๋านนี้บ่แป้รายก๋านแรกนะเจ้า บ่แป้รายก๋านอันของตี้จัดมาก่อนหน้านี้ชั่วโมงนึ่งนั่นเนาะ อันนั้นอู้เถิงเห็ดตับเต่า น่ากิ๋นน่าลำ อันนี้ก็บ่ด้อยไปกว่า คุณทองเงิน คำวัง บ้านหม้อ สนับสนุนผัดหมี่ คุณผ่องศรี เตรียมธนะ และเพื่อนๆ หมี่ชมพู 1 กะละมังใหญ่ คุณพานี รื่นเริง พร้อมครอบครัว ชุมชนประตูตาน ลาบหมูคั่วนะ ร้านอ้ายชัยลาบแซ่บ สนับสนุนส้มตำ คุณยุพิน ชัยยา และเพื่อน ส้มตำ คุณวนิดา เหล่ารัตน์เดชา และญาติ ข้าวกล่อง 150 กล่อง กลุ่มสายบุญ ลูกหลานพระแม่จามเทวีลำปาง ข้าวกล่อง 150 กล่อง วัดดอยม่อน นครธรรมพระนางเจ้าจามเทวีลำพูน ขนมจีนน้ำยาและลูกชิ้นทอด อันนี้เปิ้นมาอย่างละ 500 500 500 นะเจ้า ร้านขนมจีนน้ำเงี้ยวซ้อไก่ คุณนิทัศน์ กิติโรจนา และครอบครัว สนับสนุนขนมจีนแกงเขียวหวานและอาหารกล่อง 150 ชุด คณะออกกำลังกายเทศบาล 7 ขนมจีนแกงเขียวหวาน โอ้โห นักหนาเนอะเจ้า ยังได้อยู่อีก 2-3 นาที คุณทัศนี คุ้มไกรสร ขนมจีนแกงเขียวหวาน คณะศรัทธาวัดพระเจ้าทันใจ ขนมจีนน้ำแกงเผ็ดนะ เขาเจ้าว่าตกกำว่ายานะ ขนมจีนน้ำยาแกงเผ็ด ต่อไปนะคะ อาจารย์พันงาม สายล่า พร้อมบุตรธิดา ขนมไทย 500 ชุด คุณชาลดา ชิวารักษ์ บ้านเสานัก ขนมไทย 100 ชุด อาจารย์สุวพร ชูโต และคณะกรรมการชุมชนสีล้อม แสงเมืองมา สาคูไส้หมู 150 กล่อง ผัดหมี่ 50 กล่อง หมี่กรอบ 70 กล่อง คุณมาเรียม พลอยเพชร ซาลาเปา 100 ลูก คุณธนานุช ใจวงศ์ เฉาก๊วย 100 แก้ว ร้านแดงเบเกอรี่ คุณแม่นวรสรัตน์ ขนมเบรก 50 ชุดนะคะ คุณย่าบุญทอง คุณจินดา คุณณัฐกร วิรัตเกต คุณอภิญญา บำเพ็ญ และจันเพ็ญ อินตะวงศ์ มอบไอศกรีม โอ้โห นะเจ้า แล้วเครื่องดื่มนะเจ้า อ่านจะบ่หมดแน่นอน ขอแหมน้อยเดียว คุณเกตนรินทร์ ธีราธนภักดิ์ อาจารย์เจริญชัย นางสาวชนิดาภา ธีราธนภักดิ์ ขอโทษนะคะ ธีราธนภาค ข้าวธัญพืชและเครื่องดื่มชงร้อนนะคะ ร้อยตรีประสิทธิ์ คุณมนัญญา ปินตาศรี พร้อมครอบครัว น้ำสมุนไพร และเครื่องดื่มชงเย็น โอ้โห ยังมีอีกยาว คุณวรินทร์ อัจฉริยะฉัตรา อันนี้เป๋นน้ำตึงนั้นเลยนะเจ้า น้ำดื่มดราก้อน คุณพิญโญ วงศ์ดาว คุณพัชรี วิชัยอริยุทธ น้ำดื่มรุ่งนภา คุณเสด็จ พนมวัฒน์ พร้อมครอบครัว ร้านพรเจริญ น้ำดื่มบ้านอรินทร์ ร้านอ้ายชัยลาบแซ่บ แน่นะเจ้า คุณวนิดา หงสาชุม บ้านพรเกษม ไส้กรอกอีสาน 1,000 ชุด จ้ะ และมีผู้ศรัทธาถวายภัตตาหารและสังฆทาน โอ้ ปี้น้องเจ้า ยังมีแหมหน้านึ่ง อ่านไปก็หิวไป ก็ขออนุโมทนาบุญนะเจ้า ผู้ให้ของดีย่อมได้ของดี ผู้ให้ของประเสริฐย่อมได้ของประเสริฐ วันนี้ฮับบุญไปต๋ามกั๋นเลยนะเจ้า โดยเฉพาะท่านผู้ฟังตี้อยู่ตางบ้าน ท่านยกมือขึ้นแล้วสาธุอนุโมทนา ท่านก็ได้ฮับบุญบ่ด้อยไปกว่ากั๋น อิ่มเอมใจ๋นะเจ้า และต่อไปนี้ขอหื้อได้จ้วยกั๋นกล่าวขวัญเถิงกษัตริย์องค์แรกแห่งแผ่นดินเขลางค์นคร พระเจ้าอนันตยศ หรืออินต๋าเกิงกร นี่นะเจ้า อินทระเกิงกรนะเจ้า พูดบ่อยๆ พูดให้ลูกหลานรู้จัก พูดแล้วสร้างความภาคภูมิใจในบ้านเกิดเมืองนอนของเรา นครลำปาง เมืองที่จะเกษมสุขสำราญกันทั่วหน้า สำหรับวันนี้ข้าเจ้าพิมธิดา ดีบุคำ ต้องขอจากท่านไปด้วยความแหมเสียดายนะเจ้า บ่เป๋นหยังเจ้า วันเสาร์หน้าเฮาปะกั๋นแถม วันนี้สวัสดีเจ้า